మహాసభలకు 3వ విజయవాడోత్సవ మహాసభలకు అధ్యక్షత వహించినటువంటి శ్రీకాంత్ కుర్మ గారికి, ఈ కార్యక్రమానికి ముఖ్య అతిథులుగా వచ్చినటువంటి ఫైర్ బ్రాండ్ లీడర్, అదేవిధంగా శాసనసభలో ఎమ్మెల్యేగా 7 ఎదిరిగి గెలిచినటువంటి ఈటల రాజేందర్ గారికి, అదేవిధంగా సోదరి మొట్టమొదటిసారిగా జిల్లా పరిషత్ చైర్మన్ అయ్యి ఎంత సమర్థురాలో నిరూపించుకున్నటువంటి జిల్లా పరిషత్ చైర్మన్ తులమ్మ గారికి, మీరందరూ మనమందరం కోరుకుంటున్నటువంటి కాబోయే ఎమ్మెల్యే ఐలయ్య గారికి, అదేవిధంగా పోచయ్య కార్పొరేటర్ గారికి, మహేష్ గారికి, కుర్మ గారికి, ఈ కార్యక్రమానికి వచ్చినటువంటి కుర్మ యూత్ కు పేరు పేరున అందరికీ నా యొక్క హృదయపూర్వక ఎందుకంటే నేను అన్ని మీటింగ్లకు, కుర్మ సంఘం మీటింగ్లకు పోయినా, కుర్మగోద యాదవ సంఘం మీటింగ్లకు పోయినా, బీసీ సంఘం మీటింగ్లకు పోయినా ఆర్థిక పరమైనటువంటి రాయితీలు కోరుతారు. మనం మాకు గొర్రెలు కావాలి, ఎప్పర్లు కావాలి, మేకలు కావాలి, అవి కావాలి, ఇవి కావాలి. కానీ ఇక్కడ మీరందరూ ఎమ్మెల్యే టికెట్ కావాలి, ఎంపీ టికెట్ కావాలి, రాయితీలు కాదు రాజ్యాధికారం కావాలని కోరుతున్నందుకు మిమ్మల్ని నేను అభినందిస్తాను. రాజ్యాధికారం కావాలని మన మీరందరూ చెప్పినట్టు 48-40 సంవత్సరాల నుంచి 48 లేదా 49, ఎందుకంటే 1973లోనే నేను టీడీ ఆఫీస్ కు తాళాలు వేసిన, 74లో కలెక్టర్ ఆఫీస్ మీద దాడి చేసి ధ్వంసం చేసినాం. ఎందుకంటే మన బీసీలకు ఎక్కువ హాస్టల్ కావాలి, ఎస్సీ ఎస్టీ బీసీలందరికీ స్కాలర్షిప్ కావాలి, హాస్టల్ కావాలి, ఫీజు రియంబర్స్మెంట్ పెట్టాలని ఆ రోజుల్లో కేఎస్ఆర్ నుంచి అప్పుడు హైదరాబాద్ రంగారెడ్డి ఉన్నప్పుడు అక్కడ ఉద్యమాలు చేసి అక్కడ నుంచి స్టార్ట్ చేసాం. ఎక్కువ ప్రతి ఒక్కరికి హాస్టల్ కావాలి, స్కాలర్షిప్ రావాలి. అప్పుడు స్కాలర్షిప్ అందరికి వచ్చేది కాదు. ఫీజు రియంబర్స్మెంట్ స్కీమ్ పెట్టాలి, ఫీజులు మాఫ్ చేయాలి, ఆ కాలేజీలో ఎక్కువ సీట్లు పెంచాలి. ఈ విధంగా పేద కులాలు, ప్రత్యేకంగా బీసీ, ఎస్సీ, గురుకుల పాఠశాలలు ఉన్నాయి. ఫీజు రియంబర్స్మెంట్, స్కాలర్షిప్, ప్రైవేట్ కాలేజీలో రిజర్వేషన్లు లేకుండే, ఇంజనీరింగ్, ఎంబీఏ, ఎంసీఏ అందులో రిజర్వేషన్లు. ఈ విధంగా లోకల్ పార్టీ రిజర్వేషన్లు వీళ్ళందరూ అనుకుంటున్నారు. సర్పంచ్, ఎంపీటీసీ, జెడ్పీటీసీ, టీడీపీ పెట్టింది, కాంగ్రెస్ పెట్టింది, ఇవి 2 పెట్టాయి. వాళ్ళ సీట్ మనకి ఎందుకు ఇస్తారు? ఒక్కొక్కరి గెలిని ధర్నాలు చేసి, ఉద్యమాలు చేసి, హైకోర్టు, సుప్రీంకోర్టు కేసు చేసి మనం లోకల్ పార్టీ రిజర్వేషన్లు పెట్టుకుంటే మీరందరూ సర్పంచులైన, ఎంపీటీసీలు, జెడ్పీటీసీలు, వార్డు మెంబర్లు, కార్పొరేటర్లు ఎవరిని ప్రేమతో పెట్టలేదు. ఒకరోజు కాదు, 1970 నుంచి పోరాడితే 86లో ఎన్టీ రామారావు 20% ఎంపీటీసీ, జెడ్పీటీసీ, మున్సిపాలిటీ పెట్టారు. సర్పంచులు పెట్టలేదు. మళ్ళా కొట్లాడినాం. అమర్నీరావు చేశారు మన సంఘం వాళ్ళు. 92 విజయభాస్కర్ రెడ్డి అప్పుడు దిగొచ్చి అంతవరకు ఎంపీటీసీ, జెడ్పీటీసీ ఉన్న 20ని 34 తెప్పించాం. కొత్తగా సర్పంచులు 34 పెట్టాం. ఈ రోజు వాటి మీద సుప్రీంకోర్టు, హైకోర్టు వద్దని, కావాలని అగ్రకులాలు రోజు కొట్లాడనే జరుగుతుంది. ఈ విధంగా మనం అనేక కార్యక్రమాల ద్వారా ఈరోజు చేసుకుంటాం. ఈ రోజు మనం ఏమనుకున్నాము, స్వాధీనం చేసుకునే రోజు ఎంతో దూరం లేదని మీ రోజు చైతన్యం నాకు అనిపిస్తుంది. పక్కనున్న కర్ణాటక సిద్ధరామయ్య ఒక పూర్వ ముఖ్యమంత్రి, పక్కనున్నటువంటి ఒక గొల్ల మలయాళం సింగ్ యాదవ్ నుంచి అక్కడ అటు పక్కన ఉన్న బీహార్లో లల్లు ప్రసాద్, వాళ్ళందరూ కూడా ఓ గొల్ల భారత ముఖ్యమంత్రులయ్యారు. అత్యంత చైతన్యవంతమైనటువంటి మన రాష్ట్రంలో, ఈ రాష్ట్రం బీసీలు కులాలు పెట్టించినావు, స్కాలర్షిప్ పెట్టించినావు, ఉద్యోగాలను భర్తీ చేయించినావు. ఇక వద్దన్నవి నువ్వు నీ నోటి నుంచి రాజ్యాధికారం రావాలని కోరుతున్నా. అంటే ప్రజల్లో చాలా మంది సాధించాలి. దీనికంటే ముందు అత్యంత మన కుటుంబ సోదరులకి ఇద్దరికి ఎప్పుడైనా అధ్వానం ఉండాలన్నా మీరు వచ్చి వాళ్ళ ధైర్యం చెప్పాలి, చైతన్యం చేయాలి. ఈ కులాలకు నూరి
చెప్పి వాళ్ళందరూ అడుగుతున్నారు. కుర్మ యూత్కు ఇక్కడ వచ్చిన వీడున్న స్టేజ్ మీద ఉన్న ఇక్కడ ఉన్న చూస్తుంటే అసెంబ్లీలో ఉన్న మొక్కల కంటే మంచుకున్నాయి. నేను ఒక్కొక్కరి అక్కడ ఉన్నది ఇక్కడ ఉన్న సగం మంది అసెంబ్లీలో పార్లమెంట్ లో చూస్తున్నా వాళ్ళ మొక్కలు చూడబుద్దిగా వాడు ఒక్కడ చూస్తాడు, వాడు ఇక్కడ చూస్తాడు, వాడు అక్కడ చూస్తాడు, చూడబుద్దిగా వాళ్ళందరినీ. నేను అనుకున్నాను వీళ్ళను మా కుర్మలు మా బీసీలు మంచి పర్సనాలిటీస్ తోటున్నారు. వాళ్ళని చూస్తుంటే వాళ్ళ నడక వేష భాష దొరుకుతారు ఉంటారు, ఎమ్మెల్యే లాగా మంత్రులాగా ఉంటారు. వీళ్ళు ఎట్లా వాళ్ళు పెద్ద కులంలో పుట్టారు కాబట్టి రాజకీయ పార్టీలు వాళ్ళే కాబట్టి వాళ్ళు ముఖం బాగా లేకుండా ఏం బాగా లేకుండా డబ్బులు పెట్టి ఎమ్మెల్యేలు ఎంపీలు మంత్రులు ఈ విధంగా చెడినటువంటి కుటుంబాలు కానీ ముద్రాజులు కానీ మన బీసీలో నుంచి కొన్ని కులాలు ఎందుకు కాలేకపోతున్నారు, రిజర్వేషన్లు ఎక్కిస్తే కూడా కాలేకపోతున్నారు. దీన్ని మనం ఒకసారి రివ్యూ చేసుకోవాలి. ఆత్మ పరిశీలన వాళ్ళు ఓటు చేస్తాడు ఫ్యామిలీలు ఉన్నారు. నేను అన్ని కులాల బీసీల మీటింగ్ ఇప్పటి వరకు 2000 జీవోలు చూపించాం. ఇప్పుడున్న ప్రతి స్కీమ్ ఉన్నదే ఇంకా చేస్తే కూడా వీళ్ళలో ఒక చైతన్యం లేదు, వీళ్ళు అర్థం చేసుకుంటున్నారనే బాధ ఇదే ఉన్న ఈ కులాల నుంచి ప్రతిఫలం ఆశించవద్దు. లేదా పుట్టుకతో బీజేపీలో పుట్టిన అది కూడా వాడు మా కులపోడు ఇలా పడ్డాడంటే వానికి ఓటేస్తాడు, లేకపోతే మనకు నేరేసి కులం చేస్తాడు. మన బీసీలు కూడా మన కులంలో నిలబడితే ఎప్పటినీ చెప్పినా మన కులంకు ఓటేస్తామంటే అన్ని పార్టీలు టికెట్ ఇస్తాయి. మనం ముస్లింల టికెట్ వాళ్ళు 20% ఉన్న వాళ్ళ టికెట్ ఎందుకు ఇస్తున్నారు? వాళ్ళ లోపల ఐక్యమత్యం ఉందని పార్టీలు పోటీ పడి ఐక్యమో తప్పనిసరి పార్టీలన్నీ కూడా దిగొచ్చి మన టికెట్ ఇవ్వడానికి ముందుకు వస్తాయి. ఇంకొక సందర్భం కూడా ఉన్నది. ఏంటంటే ఎవరికైనా ఆపద అయితే కష్టాలు ఉంటే బాధలు ఉంటే మనం అందరం వాళ్ళ చుట్టూ కొట్టుడొద్దు, తింటుంటే 20 మంది కదా. నేను ఆ మధ్య సెక్రటరీ పోతున్నా అంతట్లనే ఆ తోగల పోయేట వాళ్ళందరూ ముస్లిం వాళ్ళందరూ ఆ పక్కకు వచ్చి ఇలా పడుతున్నారు. ఒకడు 2, 3, 4, 20 మంది అయ్యి ఆ దెబ్బతిన్న హిందువులు ఎవరైతే ఉన్నారో వాళ్ళు ఎవరు పట్టుకుంటున్నారు, హిందువులు మస్తు మంది చూసుకుంటూ పోతున్నారు. ఇదెందుకు మాట. ఆ తర్వాత ఆ డ్రైవర్కు మద్దతుగా 20 మంది ఫీల్ అవ్వాలి. ఇక ట్రాఫిక్ ఇన్స్పెక్టర్ వచ్చాడు, వాడిని తీసుకోపోతే తయారయ్యాడు. ఇక అప్పుడు ఏమంటున్నారు వాళ్ళు ఈ 30 మంది బై చోటే బై కాలు వచ్చే గరీబ్ బై అని ఒక కాలంలో పోతాడు. చుట్టూ 30 మంది కనిపిస్తున్న కల్లా ట్రాఫిక్ ఇన్స్పెక్టర్ ఇక కూర నాయకంటే అంటే చూడండి, ఐక్యమత్యము ఒక తప్పు చేసిన కూడా రక్షిస్తుంది. ఐక్యమత్యము ఈ ముస్లింల యొక్క ఐక్యమత్యము టికెట్లు వాళ్ళు 20% ఉంటే కూడా చేస్తున్నారు. మన బీసీలు 50% ఉన్న టికెట్ల కుర్మలో కొన్ని నియోజకవర్గాల్లో మీరందరికీ మన లెక్కలు తీసినాం. కుర్మలు దాదాపు 30 నుంచి ముద్రాలలో 40 నుంచి 42 నియోజకవర్గాల్లో బలమైనటువంటి కంపెనీ. కానీ ఎందుకు రాలేకపోతున్నారు? వీళ్ళ లోపల ఐక్యమత్యాన్ని చూపెట్టలేకపోతున్నాం మనం. అందుకే కుర్మ యూత్ రాజకీయ పార్టీలకు ఎవరెక్కడ పోయినా యూత్కి చెప్తున్నా, మీరందరూ మంచి కార్యక్రమం తీసుకున్నారు. మీ పర్సనాలిటీ చూస్తుంటే ఎమ్మెల్యేలా ఉన్నారు, ధైర్య సాహసాలు అనేక సందర్భాలు వచ్చి మాట్లాడుతున్నారు. కాబట్టి మీరందరూ కూడా మీటింగ్లు పెట్టండి, సభలు బహిరంగ సభలు పెట్టండి. ప్రతి ఏరియా నియోజకవర్గం ఏరియాల బహిరంగ సభలు పెట్టి ఒక 10,000 నుంచి 20,000 మందిని వాళ్ళందరూ వస్తారు మనోళ్ళు. ఎందుకంటే ఎవరు మీటింగ్ పెట్టినా రానికే సిద్ధంగా ఉన్నారు. వాళ్ళ యొక్క అభివృద్ధి జరుగుతున్నారు. మీటింగ్ ఎందుకు పెడుతున్నాం? ఈ రోజు మీటింగ్ పెట్టారు, వీళ్ళందరూ వచ్చారు. ఓట్లు ఏమైనా కూడా రాలేదు, చందాలు ఏమైనా కూడా రాలేదు. మా కులం ఎట్లా దేవుడు, మా కులంలో నాయకత్వం ఎట్లా ఓట్లేక ఎన్ని కిస్తులలో కట్టాలి, ఎన్ని ఇళ్లలో కట్టాలనుకుంటున్నారు. పెద్ద కులంలోకి మీరు లోన్లు తీసుకోవాలంటే వాళ్ళు ఏం ఆలోచిస్తారు తెలుసా? ఎంత ఇస్తారు? మీరు 50 లక్షలు తీసుకో, 30 లక్షలు తీసుకోమంటే అమ్మో నేను కడతానా అంటారు. అక్కడ కులంలో 30-40 లక్షలు కాదు, 10 కోట్లు ఇస్తారా, 20 కోట్లు ఇస్తారా, 50 కోట్లు ఇస్తారా అని తీసుకోక ముందు నుంచి వాళ్ళు లాగేస్తారు తెలుసా? ఎట్లా ముంచాలి మీ పిల్లలు ఇంజనీరింగ్ చదివితే మొదలు 1,00,000 రూపాయలు కట్టాలి, 70,000 కట్టాలి, 1,50,000 కట్టాలండి.
నేను 5 రోజులు అమర్నిరాత్రి చేసి పీజీలో యూనివర్సిటీ స్కీమ్ పెట్టాను. ఈ రోజు 10 రూపాయలతో మీ పిల్లలు ఇంజనీరింగ్, మెడిసిన్, ఎంబీఏ, ఎంకామ్, ఎంఎస్సి, డిగ్రీ అన్ని కోర్సులు చదివేటటువంటి దేశం. కొన్ని మధ్య కొన్ని కండిషన్ పెడితే ప్రభుత్వానికి చెప్పారు విద్య, మీరేమో రాజ్యాలు పెడతారు, భూములు కట్టలు పెడతారు, మా పిల్లలు చదువుకుంటే ఫీజులు చదవద్దని కుట్రలు కుతంత్రాలు చేస్తారా? ఆ కండిషన్స్ అన్ని తీసేయాలని చెప్పి ముఖ్యమంత్రి గారిని వాళ్ళు ఇస్తే ఆ ఫైల్ అక్కడ ఉంది. అంటే మనం సర్పంచులైతే మీ అందరికీ తినే టైం అయింది. మళ్ళొక రోజు పెద్ద మీటింగ్ పెడదాం. కులం యొక్క ఐక్యమత్యం, ఏ కులమైతే ఐక్యమత్యం ఉంటుందో ఆ కులమే డెవలప్ అవుతుందని చెప్పి మీ అందరికీ నిర్మాణం చేస్తున్నా. అందుకు ముస్లింలే ఎగ్జాంపుల్. అందుకే ఐక్యమత్యం, పూర్తిగా ఐక్యమత్యం. ఓటు వేసేటప్పుడు ఐక్యమత్యం ఉంది, ఎవరికైనా బాధ అయింది ఐక్యమత్యం ఉంది. ఒకరి ఎవరైనా పోలీస్ స్టేషన్ పట్టకపోతే ఒక 200 మంది ఒకరు మీరు అందరూ ఇలాగొకటే నాకు ఫోన్ చేయండి, అందరూ నమ్మకంగా ఇప్పిస్తాను చెప్పండి. ఇప్పుడు కాదు, డిగ్రీ వెళ్ళేటప్పుడే కలెక్టర్ని తుప్పుతో పడగొట్టి కొట్టి బయటికి లాగిపడేసినాం. కాబట్టి మన జాతికి ఎవరు అన్యాయం చేసినా సహించేయలేదని కూడా మీ అందరికీ గుర్తు చేస్తున్నాం. అందుకే మీరు నాయకత్వం పెంచండి, ప్రతి గ్రామంలో కేవైసీ పెట్టండి, ప్రతిరోజు ప్రతి ఏరియాలో మీటింగ్లు పెట్టండి. మీటింగ్ల ద్వారా ధైర్యం పెరుగుతుంది, ఐక్యమత్యం పెరుగుతుంది. ఇవన్నీ 10 విషయాలు తెలుస్తాయి. పైసలు బ్యాంకులు